Develop lo pusi alanglitum chipulo. Pen development amen pen rat aphan achongthuipiklo. Ladak ke auto stand lo, lapu neli ar-e nate ladak pen kadokave town lo. Ladak pen ke tovar avelo, inghan alang kadokave langkung langplet. Gari damde jao, nona. Alanglitum pubomlo development, development, development pule he. Lake rat aphan kachongthui kapachobai la BJP government atum ke. Karbi Anglong, Team Karbi Anglong atum abangke lake rat avi kachongsip asonsi non cheplang tanglo. Monit akai along ke tovar, me, lang si kechelang. Son phli kenangsot. Seta la son phli ta pini kemesen avarsai ave. Town along ningke non lapu ke auto stand lo. La town along ningke tovar kave, hala kilometer 2 ke 3 4 5 kedo arat atum ko-an akesung ma. Nanglitum imagine tha, matha dam tha. BJP চৰকাৰে সদায় development, development কথা কৈ থাকে। কিন্তু কিমানখিনি ডেভেলপ হৈছে আমি দেখি পাইছোঁ। এই বিজেপি চৰকাৰ, মিছলীয়া চৰকাৰ, এই মিছলীয়া চৰকাৰ আমি আপোনালোকৰ চেনেল যোগেদি আমি আজি প্ৰতিবাদ কৰিছোঁ বা আমি দাবী কৰিছোঁ যে অতি সোনকালে এই মিছলীয়া চৰকাৰে এইটো ৰাস্তাটো অতি সোনকালে বনাব লাগে। ডিফু চহৰত ৱাৰ্ড নম্বৰ 11 আৰু এইপিনে হৈছে ward number 6, ward number 13 আৰু ৱাৰ্ড নম্বৰ 6। গতিকে অতি সোনকালে এই ৰাস্তাটো বনাব লাগে, কাৰণ এই ৰাস্তাটো হৈছে আমাৰ লাইফ লাইন। ইয়াত এইটো ৰাস্তা দি আমি ল'ৰা ছোৱালীৰ কাৰণে স্কুল, কলেজ আৰু অফিচলৈ যোৱা, অথনি অলপ আগতে আমি দেখি পাইছোঁ যে চিফ জাষ্টিছো এইটো ৰাস্তা দি আহিছে। কিমান কষ্ট কৰি এই ৰাস্তা দি আমি অহা যোৱা কৰি আছোঁ। গতিকে এই বিজেপি চৰকাৰে যিমানখিনি ডেভেলপমেণ্ট বুলি কৈছে, এই সকলো মিছলীয়া হয়। এই গতিকে আমি দাবী কৰিছোঁ যে অসম চৰকাৰৰ পৰা PW department, PW বিভাগৰ কাৰণে কোটি কোটি টকা পঠোৱা, সেই টকাখিনি কি কৰিলে? সেই টকাখিনি তুলিৰাম ৰংহাঙে কি কৰিলে? PWD EM এ কি কৰিলে? এই গতিকে এই হিচাপ দেখাব লাগে আৰু পাব্লিকক এইটো অতি সোনকালে ৰাস্তাটো ঠিক কৰি দিব লাগে আৰু অহা যোৱা একো প্ৰব্লেম হ'ব নালাগে। এইটোৱে আমি দাবী। ধন্যবাদ। So?